今次同大家分享天瑞邨371尺和諧式公屋翻新方案，成間屋用原木奶油風做主題，米白搭配淺木色，色調柔和又光亮，淺色係可以視覺上拉闊成個空間。首先入門走廊兩邊做滿到頂鞋櫃、收納櫃，對住走廊做一個神龕櫃，內嵌燈條、神位同儲物2合1。客廳左手邊就用櫃間一個女孩房，間房櫃留翻中空做中島吧台，可以做水吧或者擺嘢。最巧妙就係有個透光小窗同埋門頂通風山格，客廳嘅光可以入到房入面。兒童房入面就做3尺地台床加粉紅色係書台連吊櫃，小朋友寫功課、放衫全部夠位。客廳靠窗整組一體式電視櫃，連埋主人房隱形門一齊更美觀。主人房設計簡約溫柔，做4尺床，弧形床頭板燈帶，側邊洞板牆可以掛衫同飾品，慳位又靈活，仲有滿牆到頂衣櫃，成間房整齊又實用。床尾護牆板就可以掛電視啦。成個方案最緊要係收納做得足夠，細單位都可以做到整齊通透。之後嚟到洗手間，輕復古奶油衛浴，淺灰6角牆磚加復古小花地磚，搭配淺木色洗手櫃，清爽溫柔。最後廚房延續原木風格，淺米色上櫃加淺木紋下櫃，白色長條小白磚牆面，復古小花地磚，溫柔乾淨，非常適合公屋細廚。